Good morning, church. Greetings to you in Jesus' name. We warmly welcome you to our online Sunday service. May the Lord bless you. Even as we worship, praise God and listen to the word of God, I pray that God would speak to you and encourage you. Amen. Let's start this service with a word of prayer. Father, we thank you, Lord. Tandri niku vandanalu chellistunnam. Goppa deva maaku ee ichina rojunu batti niku vandanalu chellistunnam. మమ్మల్ని దీవించండి, ఆశీర్వదించండి, స్తుతిస్తుండగా మా స్థుతులపై ఆశీర్వడే ఉండండి తండ్రి. నీకు వేలాది వందనాలు చెల్లిస్తూ ఈ కొద్ది ప్రార్థన యేసుక్రీస్తు నామంలో అడిగి వేడుకుంటున్నాం తండ్రి. ఆమేన్. నో మ్యాటర్ వాట్ యు ఆర్ గోయింగ్ త్రూ దిస్ మార్నింగ్, గాడ్ ఇస్ స్టిల్ గుడ్, గాడ్ ఇస్ స్టిల్ గాడ్, అండ్ హీ కెన్ చేంజ్ అవర్ సిచ్యువేషన్స్. ఆమేన్. మన పరిస్థితులను మార్చగల దేవుడు, మన దేవుడు. ఆయన స్తుతించి ఆయన గణపరుద్దాం హృదయకాల సమయం. ఆమేన్. మహిమ ఘనత కొరుడవు యేసయ్య నీవే. మహిమ ఘనత కొరుడవు నీవే నా దైవము. మహిమ ఘనత కొరుడవు నీవే నా దైవము. సృష్టికర్త ముక్తిదాత, సృష్టికర్త ముక్తిదాత, మా స్తుతులకు పాత్రుడా. ఆరాధనానికే, ఆరాధనానికే, ఓ ఆరాధనానికే, ఆరాధనానికే, ఆరాధనా స్తుతి ఆరాధనా. మన్నాను కురిపించినావు, బండలుని నీలిచ్చినావు. మన్నాను కురిపించినావు, బండలుని నీలిచ్చినావు. యెహోవాయే చూచుకొనును, యెహోవాయే చూచుకొనును, సర్వము సమకూర్చును. ఆరాధన ఆరాధనాని తొలగించినావు, వ్యాధులను తొలగించినావు, మృతులను మరిలేపినావు, మృతులను మృతులను మరిలేపినావు. యెహోవా రాఫా, యెహోవా రాఫా, స్వస్థపరచును. యెహోవా రాఫా, స్వస్థపరచును, మాకు స్వస్థపరచును. ఆరాధనా
అపవాది నోడించినావు, అపవాది నోడించినావు, అధికారం మాకిచ్చినావు, అపవాది నోడించినావు, అధికారం మాకిచ్చినావు. యెహోవా నిస్సి జయము మనదే, యెహోవా నిస్సి జయము మనదే, అత్యధిక విజయమే. Amen. Our God deserves all the praise and the glory and the honor. Amen. Whoa. Thank you, Jesus. For you are God. As we lift you up, keep singing, keep praising, we won't stop giving all we got. You're worthy of glory. Oh, there is no other. You are forever Lord over all. There's nobody like you, no one beside you. Come on. To you let endless praises sound, every night and day, and with no delay. Let endless praises sound, oh. Boundless love, light before the sun, your glory eternal, never stop giving all you got. Creation, keep singing, oh, there is no other. You are forever Lord over all. There's nobody like you, no one beside you. Come on. To you sound, every night and day, and with no delay, let endless praises sound. To you, let endless praises sound, every night and day, and with no delay, let endless praises sound. Oh. We lift you up, up, up. We're giving you our love, love, love. For everything you've done, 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 we give you all our praise. We lift you up, up, up. We're giving you our love, love, love. For everything you've done, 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 we give you all our praise. Come on. Whoa. To you, let endless praises sound. Every night and day, and with no delay, let endless praises sound. Come on. To you.
desire every night and day, and with no delay, let endless praise resound. Thank you, Jesus. Hallelujah. He deserves all the glory and honor. Amen. In His presence there is fullness of joy. There is peace in the presence of God. Amen. Let's continue to praise His name. Come on. Hey. ये जीवन है, ये जीवन है तेरा प्रभु जी, तू ही राज करे हो तेरी मर्जी। ये जीवन है तेरा प्रभु जी, तू ही राज करे हो तेरी मर्जी। संग तेरे हम गाते जाए, आए मुसीबत मुस्कुराए। संग तेरे हम आए मुसीबत मुस्कुराए। तेरे भवन में आनंद की भरपूरी है, ओ यीशु संग तो जीवन में संतुष्टि है। ओ तेरे भवन में आनंद की भरपूरी है, ये शुद्ध संग तो जीवन में संतुष्टि है। हालेलुया, कम ऑन। क्रूस पर सब हुई समाप्ति, और आशा मिली पापों से मुक्ति। क्रूस पर सब हुई समाप्ति, आशा मिली पापों से मुक्ति। तेरी मौत से मिली है आजादी, रोक सके ना हमें अब कोई शक्ति। तेरी मौत से मिली है आजादी, रोक सके ना हमें अब कोई शक्ति। तेरे भवन में आनंद की भरपूरी है, ओ यीशु संग तो जीवन में संतुष्टि है। ओ आनंद की भरपूरी है, यीशु संग तो जीवन में संतुष्टि है। भरपूरी भरपूरी आनंद की भरपूरी, संतुष्टि संतुष्टि यीशु में संतुष्टि। भरपूरी भरपूरी आनंद की भरपूरी, संतुष्टि संतुष्टि यीशु में संतुष्टि। जीवन में संतुष्टि है, तेरे भवन में आनंद की भरपूरी है।
यीशु तू संग तो जीवन में संतुष्टि है, तेरे भवन में, तेरे भवन में आनंद की भरपूरी है। यीशु तू संग तो, यीशु तू संग तो, यीशु तू संग तो जीवन में संतुष्टि है। हालेलुया, हालेलुया। There is joy in the presence of God, amen. There is joy in the presence of the King of Kings and the Lord of Lords. Thank you, Jesus. Thank you, Lord. We worship you. We praise you. Nazareda niku stotram. Aashcharya karuda. Yesaya sarvonatuda nazareyuda nabikuda abhishektuda paripurnuda shailama nadurgama Nazareyuda Navikuda Abhishektuda Paripurnuda Shailama Nadurgama Margama Najivanadata Yesaya Na Yesaya Yesaya Na Yesaya Yesaya Na Yesaya Yesaya Na Yesaya Yesaya కృపతో నన్ను రక్షించిన యేసయ్యా కృపతో నన్ను బలపరచిన యేసయ్యా అనుదినము నడిపించే యేసయ్యా ప్రతిరోజు దీవించే యేసయ్యా కృపతో నన్ను రక్షించిన యేసయ్యా కృపతో నన్ను బలపరచిన యేసయ్యా అనుదినము నడిపించే యేసయ్యా ప్రతిరోజు దీవించే యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా రక్తముతో నన్ను శుద్ధి చేసి నీ రక్తముతో నన్ను సంధి చేసి నీ రక్తమే నాకు రక్షణ కలుగా చేసి నీ రక్తముతో నన్ను విమోచించినివే నీ రక్తముతో నన్ను శుద్ధి చేసి నీ రక్తముతో నన్ను సంధి చేసి నీ రక్తమే నాకు రక్షణ కలుగా చేసి నీ రక్తమే యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా యేసయ్యా నా యేసయ్యా
ఆరాధనానికి రాజుల రాజా యేసయ్య నీకే ఆరాధన నీకే ఆరాధన ఆరాధన వర్షిప్ ది లార్డ్ యేసయ్య పరిశుద్ధుడా పావనుడా ఆస్తేన ఇన్ ఆఫ్ యు ఆస్తేన ఇన్ ఆఫ్ యు హోలీ గాడ్ All praises due. I stand in awe of you. I stand in awe of you. I stand in awe. God to whom all praises due, I stand in awe of you. Sing, I stand in awe of you. I stand in awe of you. Come on, church, sing it out. In awe of you, holy God, to whom all praises due, I stand in awe of you. I stand in awe of you. Father, we thank you, God. We stand in awe of you, Holy God. Holy One, Righteous King. We stand in awe of you. Thank you, Jesus. Thank you, Lord. Yes, oh God, you are God of glory, faithful one. We worship you. Tandri, neeku aaradhana. Nee krutagnata stutulu chellistunnam. పరిశుద్ధుడా పరిశుద్ధుడా పావనుడా హల్లెలూయా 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 తండ్రి నీకు స్తోత్రము ప్రభు ఈవెన్ యాజ్ వి లిసన్ టు యువర్ వర్డ్ స్పీక్ టు us ఓ గాడ్ ఎన్కరేజ్ us ఓ గాడ్ లెట్ యువర్ వర్డ్ బిల్డ్ అవర్ లైఫ్ ఓ గాడ్ థ్యాంక్ యూ లార్డ్ హెల్ప్ us టు నో యువర్ లవ్ నీ అపారమైన ప్రేమను తెలుసుకునే కృపను మాకు దయచేయి నీకు వేలాది వందనాలు చెల్లిస్తూ ఈ కొద్ది ప్రార్థన నజరేయుడైన యేసు నామములో అడిగి వేడుకున్నాము తండ్రి ప్రైజ్ ద లార్డ్ హల్లెలూయా మన దేవుడు మనకు తోడై ఉన్న దేవుడు
మన దీవించే దేవుడు, మన నడిపించే దేవుడు. ఏమేన్ ఆయన నజరేయుడు, ఆయన ఆశ్చర్యకరుడు, మంచివాడు. దేవుని వాక్యంలోకి వెళ్లే ముందు ప్రార్థన చేసుకుందాం. దేవుడు మన హృదయాలను సిద్ధపరిచి ఆయన ఏమై ఉన్నాడో ఆయన గుణశీలతను తెలుసుకుందాం. తండ్రి, మాకు ఇచ్చిన సమయాన్ని బట్టి నీకు స్తోత్రం. ఫాదర్, వీ థ్యాంక్ యూ, వీ గ్లోరిఫై యువర్ వండర్ఫుల్ నేమ్ లార్డ్. ఈవెన్ యాజ్ వి లిసన్ టు యువర్ వర్డ్, అనాయింట్ అవర్ హార్ట్స్ లార్డ్. లెట్ అవర్ హార్ట్స్ బి ఓపెన్, లెట్ అవర్ స్పిరిచువల్ ఇయర్స్ బి ఓపెన్. ఫాదర్, అనాయింట్ దీస్ లిప్స్ ఆఫ్ క్లే లార్డ్ గాడ్, దట్ ఈవెన్ యాజ్ ఐ ప్రీచ్ దట్ లార్డ్ ఐ విల్ ప్రీచ్ ద అన్అడల్టరేటెడ్ వర్డ్ ఆఫ్ గాడ్ ఇన్ ఆల్ ఇట్స్ ప్యూరిటీ. నీకు వందనాలు చెల్లిస్తూ కొద్ది ప్రార్థన యేసుక్రీస్తు నామంలో అడిగి వేడుకుంటున్నాము తండ్రి, ఆమేన్. ఆ ఫ్రైడే రోజు, ఆన్ ఫ్రైడే ఐ స్పోక్ అబౌట్ ఫెయిత్ అండ్ లివింగ్ బై ఫెయిత్ నోయింగ్ దట్ గాడ్ ఈస్ గుడ్. దేవుడు మంచివాడు అనేది విశ్వాసంలో జీవించే గురించి మాట్లాడాను. ఈరోజు దేవుడు, గాడ్ ఈజ్ ఓమ్నీ, అంటే దేవుడు సర్వాధికారి, దేవుడు సర్వశక్తిమంతుడు, దేవుడు మరి దేవుని సన్నిధి అన్ని చోటులో ఉన్నది అని అన్న విషయం మనము నేర్చుకుందాం. ఆమెన్. దేవుడు సన్నిధి అన్ని చోటు ఉన్నది. మొదటిది, లెట్స్ లెర్న్ వాట్ ఈజ్ గాడ్ ఈజ్ ఓమ్నీ పొటెంట్. దేవుడు సర్వశక్తిమంతుడు అంటే అర్థం ఏంటి? అయితే అవును పాస్టర్ గారు, దేవుడు సర్వశక్తిమంతుడు. దేవుడు సర్వశక్తిమంతుడు అయితే మళ్ళీ నాకేంటి? గాడ్ ఈజ్ ఆల్ పవర్ఫుల్. హౌ డస్ దట్ ఎఫెక్ట్ మై లైఫ్? ఓమ్నిపోటెంట్ అంటే డెఫినేషన్ ఏంటి? సర్వశక్తిమంతుడు అంటే డెఫినేషన్ ఏంటి? గాడ్ హ్యాస్ ఆల్ పవర్ అండ్ ఎబిలిటీ టు పర్ఫార్మ్ ఆల్ హిస్ డిక్రీస్. దేవుడు చెప్పినది, దేవుడు సృజించే శక్తి దేవుడు కలిగి ఉన్నాడు. దేవుడు చెప్పాడు అనుకోండి, ఈరోజు పొద్దున్న లేచి టుడే ఈజ్ థర్స్డే అన్నాడు అనుకోండి, ఈరోజు థర్స్డే అయిపోతుంది, సండేకి ఉండదు, థర్స్డే అయిపోతుంది. మీరందరూ సడన్గా థర్స్డే మీ ఆఫీస్లో కూర్చొని ఉంటారు, రైట్? సో వాట్ ఎవర్ గాడ్ సేస్, గాడ్ హ్యాస్ ద పవర్ అండ్ ఎబిలిటీ టు పర్ఫార్మ్ ఆల్ హిస్ డిక్రీస్. ఇఫ్ గాడ్ డిడెంట్ హ్యావ్ పవర్, హిస్ మర్సీ వుడెంట్ బి ఫీజబుల్. వీ హ్యావ్ పీస్ బికాస్ హీ హ్యాస్ పవర్. దేవుడు ఎంత మంచి దేవుడు అంటే ఆయనకి సర్వశక్తి ఉన్నది, సర్వశక్తి ఉన్నది. ఆయన మంచివాడు కాబట్టి ఆయన శక్తిని తప్పుగా ఉపయోగించడు. వావ్, సచ్ అన్ అమేజింగ్ గాడ్ వీ హ్యావ్. గాడ్ ఈజ్ ఆల్ పవర్ఫుల్, బట్ గాడ్ ఈజ్ సో లవింగ్ దట్ హీ నెవర్ యూజెస్ హిస్ పవర్ ఇన్ అ బ్యాడ్ వే. దట్స్ వై అండర్స్టాండ్ హూ గాడ్ ఈజ్. అప్పుడు మన విశ్వాసము చాలా చాలా ఈజీగా ఉంటుంది. లెట్స్ టర్న్ అవర్ బైబిల్స్ టు ఎక్సడస్ చాప్టర్ 15 verse 8. నిర్గమకాండము 15:8 చదువుకుందాం. దేవుడు సర్వశక్తి గల దేవుడు, చూడండి. అండ్ విత్ ద బ్లాస్ట్ ఆఫ్ యువర్ నాస్ట్రల్స్ ద వాటర్స్ వే గ్యాదర్ టుగెదర్, ద ఫ్లడ్ స్టుడ్ అప్ రైట్ లైక్ అ హీప్, ద డెప్స్ కన్సీల్ ఇన్ ద హార్ట్ ఆఫ్ ద సీ. నీ నాసిగ్రంథ్రములు ఊపిరి వలన నీళ్లు రాశిగా కూర్చోబడెను, ప్రవాహములు కుప్పగా నిలిచెను, అగాధ జలములు సముద్రం మధ్య గడ్డగటెను. దేని గురించి రాయబడి ఉందంటే, ఇది ఎర్ర సముద్రం గురించి రాయబడి ఉంది. రెడ్ లేక్ అని రాయబడలేదు అక్కడ. ఏదో చిన్న చెరువు, సఫల్ కూడా చెరువు, ఈ బండ్ల కూడా చెరువు అని రాయబడలేదు. రెడ్ సీ, సముద్రము ఎలా చీల్చాడంట దేవుడు తెలుసా? బై ద బ్లాస్ట్ ఆఫ్ హిస్ నాస్ట్రల్స్. మోషే తన చేతిలో ఆ కర్రను తీసుకొని నీళ్ళ మీద దేవుడు కొట్టుమన్నప్పుడు కొట్టాడు. కానీ దేవుడు ఎంత శక్తిమంతుడు అంటే తన నాస్తిక రంధ్రాల ఆ ఒక ఊపిరి గాలితో ఎర్ర సముద్రాన్ని చీల్చాడు. అంత గొప్ప దేవుడు మన తండ్రి అయి ఉన్నాడు. హీఈస్ అవర్ గాడ్, హీఈస్ అవర్ ఫాదర్. అంత గొప్ప దేవుడు మనకు తోడై ఉంటే మన విశ్వాసం ఎలా పనిచేయాలో ఆలోచించండి. ఎందుకు విశ్వాసం పనిచేయలేకపోతుందంటే మనము ఆయన జ్ఞానములో మనం ఎదగట్లేదు. ఆయన జ్ఞానములు ఎదిగితే విశ్వాసము సులువైపోతుంది. ఫెయిత్ విల్ బి ఈజీ వెన్ యు నో హూ గాడ్ ఇస్. గాడ్ ఈజ్ ఆల్ పవర్ఫుల్, సర్వశక్తి గల దేవుడు మన దేవుడు. ఆయనకు అసాధ్యమైనది ఏమీ కూడా లేదు. అయితే
పాస్టర్ గారు దేవుడు సర్వశక్తిగల దేవుడు అయితే నాకేంటి ప్రయోజకము? వాట్ ఈస్ ఇట్ ఫర్ మీ? నంబర్ వన్, ఇట్ మీన్స్ ఐ కెన్ ఓవర్కమ్ సిన్ బై హిస్ పవర్. ఆయన శక్తి చేత నేను పాపాన్ని నా జీవితంలో నేను ఓవర్కమ్ చేయగలను. ఐ కెన్ ఓవర్కమ్ నాట్ బై మై పవర్, నా శక్తి చేతనో నా విల్ పవర్ చేతనో నేను అలవాట్ల నుంచి పాపంని జయించలేను, కానీ ఆయన శక్తి ద్వారా నేను పాపాన్ని జయిస్తాను. కొరింథీయులకు రాసిన మొదటి పత్రిక 10వ అధ్యాయము 13వ వచనం చూసుకుందామండి. కొరింథీయులకు రాసిన మొదటి పత్రిక 10వ అధ్యాయం 13వ వచనం, నో టెంప్టేషన్ యాజ్ ఓవర్టేకిన్ యూ ఎక్సెప్ట్ సచ్ యాజ్ ఇస్ కామన్ టు మ్యాన్, బట్ గాడ్ ఇస్ ఫెయిత్ఫుల్ who will not allow you to be tempted beyond what you are able, but with the temptation will also make a way of escape that you will be able to bear it. సాధారణముగ మనుషుల కలుగు శోధన తప్ప మరి ఏదియు మీకు సంభవింపలేదు. దేవుడు నమ్మదగిన వాడు, మీరు సహింపగలిగినంత కంటే ఎక్కువ ఆయన మిమ్మను శోధింపబడనీయుడు. అంతేకాదు సహింపగలుగుటకు ఆయన శోధనతో కూడా తప్పించుకొని మార్గమును కలుగు చేయను. దేవుని శక్తి మనకు అవైలబుల్ ఉంది టు ఓవర్కమ్ ఎవ్రీ సిన్. గాడ్స్ పవర్ ఈజ్ అవైలబుల్ టు ఓవర్కమ్ ఎవ్రీ సిన్. డోంట్ బిలీవ్ ద లై ఆఫ్ ద డెవిల్. హీ విల్ సే దట్ యు కెనాట్ ఓవర్కమ్ ద సిన్ఫుల్ హ్యాబిట్ ఇన్ యువర్ లైఫ్. అపవాది ఏమంటాడంటే, నువ్వు ఈ అలవాటు నుంచి బయటికి రాలేవు, ఈ పోర్నోగ్రఫీ నుంచి నువ్వు బయటికి రాలేవు, నువ్వు ఈ విషయం నుంచి బయటికి రాలేవు, ఆ విషయం నుంచి బయటికి రాలేవు, ఈ తాగుడు అలవాటు నుంచి నువ్వు బయటికి రాలేవు అని అపవాది చెప్తా ఉంటాడు. జాగ్రత్త గమనించండి, నో స్ట్రాంగర్ ఈజ్ స్ట్రాంగర్ దాన్ ద పవర్ ఆఫ్ గాడ్. దేవుని శక్తి కన్నా ఏ ఒక్క బంధకము కూడా శక్తివంతమైనది కానే కాదు. దేవుని శక్తి ప్రతి ఒక్క స్ట్రాంగ్ హోల్డ్ కన్నా శక్తివంతమైనది. ఇట్ ఈస్ స్ట్రాంగర్, ఇట్ ఈస్ స్ట్రాంగర్. ఆమేన్. సెకండ్ థింగ్, వాట్ డస్ ఇట్ మీన్ దట్ గాడ్ ఈజ్ ఓమ్నిపోటెంట్? ఇట్ మీన్స్ ఐ కెన్ ఓవర్కమ్ డిమానిక్ ఫోర్సెస్. దాని అర్థం ఏంటంటే, అపవాది క్రియలను నేను జయించగలను. ఇక్కడ చూద్దాం, యోహాన్ రాసిన మొదటి పత్రిక 4వ అధ్యాయం 4వ వచనం, 1 John 4:4, యు ఆర్ గాడ్ లిటిల్ చిల్డ్రన్ అండ్ హావ్ ఓవర్కమ్ దెమ్ బికాస్ హీ హూ ఈస్ ఇన్ యూ ఈస్ గ్రేటర్ దెన్ హూ ఈస్ ఇన్ ద వరల్డ్. చిన్నపిల్లలారా, మీరు దేవుని సంబంధులు, మీలో ఉన్నవాడు లోకంలో ఉన్నవాని కంటే గొప్పవాడు, కనుక మీరు వారిని జయించి ఉన్నారు. దేవుడు మనలో ఉన్నాడు కాబట్టి మనలో ఉన్నవాడు అపవాది, లోకంలో ఉన్న అపవాది కన్నా గొప్పవాడు. గాడ్ ఈజ్ గ్రేటర్ దాన్ ద డెవిల్ అవుట్ సైడ్ ఇన్ ద వరల్డ్. నో క్రియేటెడ్ బీయింగ్ క్యాన్ బి గ్రేటర్ దాన్ ద క్రియేటర్. అపవాదికి, యేసయ్యకి ఏ కంపారిజన్ లేదు. ఎందుకంటే యేసయ్య సృష్టికర్త, అపవాది సృష్టించినది. యూ కెన్ ఓవర్కమ్ ఎవ్రీ ఫోర్స్ ఆఫ్ ద డెవిల్. చేతబడియే కావచ్చు, ఇంకా ఏ మంత్రమైనా కావచ్చు, అపవాది నుంచి వచ్చిన ఏ మంత్రమైనా కావచ్చు, యూ కెన్ ఓవర్కమ్ బికాస్ ఆఫ్ ద పవర్ ఆఫ్ గాడ్. ఎవ్రీ బయో వెపన్ ఆల్సో క్యాన్ బి ఓవర్కమ్. ఎవ్రీథింగ్, ఎవ్రీ వైరస్ క్యాన్ బి ఓవర్కమ్ బికాస్ దట్ ఈస్ నాట్ పవర్ఫుల్ దెన్ ఆర్ గాడ్. ఆర్ గాడ్ ఈస్ ఆల్ పవర్ఫుల్. యూ కెన్ ఓవర్కమ్ ఎవ్రీ డిమానిక్ పవర్. గాడ్ ఈస్ కంప్లీట్లీ ఇన్ కంట్రోల్. బైబిల్లో చాలామంది కొంచెం ఏమనుకుంటారంటే, ఆ చిట్టి మూవీ రోబో మూవీలో ఏమవుతుందంటే, రజనీకాంత్ సైంటిస్ట్, హీ మేక్స్ చిట్టి ఆ రోబో. కొన్ని రోజులు అయిన తర్వాత ద రోబో లూజెస్ కంట్రోల్ అండ్ హీ బిగిన్స్ టు కిల్ పీపుల్. నాకు తెలుసు చాలామంది మూవీ చూసి ఉంటారు. చిట్టి లూజెస్ కంట్రోల్. సో అప్పుడు వసీ, ఆయన రజనీకాంత్ ఎవరైతే సైంటిస్ట్ ఉంటాడో, ఆయన చాలా బాధలో ఉంటాడు. వాట్ షుడ్ ఐ డూ కంట్రోల్ దిస్ రోబో. నేను సృష్టించిన రోబో నాకే వ్యతిరేకంగా నన్ను చంపనీకి చూస్తుంది అని చాలా బాధలో ఉంటాడు. జాగ్రత్తగా గమనించండి, దేవుడు అపవాది విషయంలో అలాగా లేడు. గాడ్ ఈజ్ కంప్లీట్లీ ఇన్ కంట్రోల్ బికాజ్ ఈజ్ ఆల్ పవర్ఫుల్. హీఈస్ ఆల్ పవర్ఫుల్. దేవుడు అపవాది విషయంలో భయపడట్లేదు. దేవుడు సృష్టికర్త. మూడో విషయం, ఇట్ మీన్స్ హీ స్ట్రెంగ్థెన్స్ మై ఫిజికల్ బాడీ టు బి ఏబుల్ టు అకంప్లిష్ హిస్ విల్.
ఇట్ మీన్స్ హీ స్ట్రెంగ్త్స్ ఆయన శక్తి చేత నా శరీరంలో ఆయన శక్తిని నాకు దయచేస్తారు. రోమీలకు రాసిన పత్రిక 8:11 Romans 8:11 But if the spirit of him who raised Jesus from the dead dwells in you, he who raised Christ from the dead will also give life to your mortal bodies through his spirit who dwells in you. మృతులలో నుండి యేసు లేపిన వాని ఆత్మ మీలో నివసించిన ఎడల మృతులలో నుండి క్రీస్తు యేసును లేపినవాడు చావునకు లోనైన మీ శరీరములను కూడా మీలో నివసించుచున్న తన ఆత్మ ద్వారా జీవింపజేయుచును. లైఫ్ టు మై స్పిరిట్ అండ్ బాడీ, ఇట్ మీన్స్ హీలింగ్. దేవుని శక్తి నా శరీరంలో స్వస్థతనిస్తుంది. మనము ప్రతిరోజు స్వస్థత గురించి ప్రార్థన చేస్తూ స్వస్థతలో జీవించడానికి ప్రయత్నం చేయట్లేదు. యేసుక్రీస్తు పడిన దెబ్బల చేత 2000 సంవత్సరాల క్రితమే స్వస్థత పొంది ఉన్నాము. వీఆర్ నాట్ ప్రేయింగ్ టు లివ్ ఫర్ హీలింగ్. వీఆర్ ప్రేయింగ్ బికాస్ వీఆర్ లివింగ్ ఫ్రమ్ ద హీలింగ్ గాడ్ హెస్ గివెన్ టు అస్ త్రూ హిస్ పవర్ అండ్ త్రూ ద రిజరక్షన్ ఆఫ్ జీసస్ క్రైస్ట్. యూ వర్ హీల్డ్ బై ద స్ట్రైప్స్ ఆఫ్ జీసస్. క్యాన్సర్ కోవిడ్ కన్నా దేవుడు శక్తిమంతమైన దేవుడు. నాలుగోది, దేవుడు ఓమ్నిపోటెంట్, సర్వశక్తి గల దేవుడు. అంటే వాట్ డస్ ఇట్ మీన్ టు మీ? ఇట్ మీన్స్ గాడ్స్ పవర్ ఈజ్ ప్రెజెంట్ టు విట్నెస్, హీల్ అండ్ మినిస్టర్ త్రూ మీ. అంటే దేవుని శక్తి ద్వారా నేను స్వస్థతలు, దేవుని పరిచర్య, దేవుని చిత్తాన్ని చేయగలను. రోమీలకు రాసిన పత్రిక 15:19 15:19 In mighty signs and wonders by the power of the Spirit of God, so that from Jerusalem and round about to Iriam I have fully preached the gospel of Christ. Vakyam chetanu kriya chetanu gurutula balamu chetanu mahatkaryamla balamu chetanu parishuddhaatma balamu chetanu క్రీస్తు నా ద్వారా చేయించిన వాటిని గూర్చియే గాని మరి దేనిని గూర్చి మాట్లాడతగింపను. బికాస్ గాడ్ ఈజ్ ఆల్ పవర్ఫుల్, హీ గివ్స్ హిస్ పవర్ టు యూ అండ్ మీ టు మినిస్టర్ హీలింగ్, డెలివరెన్స్ అండ్ టు డూ గాడ్స్ విల్ ఇన్ అవర్ లైఫ్. గాడ్ ఈజ్ ఓమ్నిపొటెంట్. మీరు ఇతరులకెళ్ళి సువార్త ప్రకటిస్తుండగా మీ శక్తి చేత కాదు, దేవుని శక్తి చేత మీరు సువార్త ప్రకటిస్తున్నారు. అనారోగ్యులకు మీద ప్రార్థన చేసినప్పుడు మనశక్తి చేత కాదు, దేవుని శక్తి చేత వాళ్ళు స్వస్థత పొందుతారు. చైల్డ్ ఆఫ్ గాడ్, గాడ్ ఈజ్ ఆల్ పవర్ఫుల్. హీఈస్ ఆల్ పవర్ఫుల్. ద గాడ్ వీ వర్షిప్ ఈజ్ ఆల్ పవర్ఫుల్. ఆమెన్. ద గాడ్ వీ సర్వ్ ఈజ్ ఆల్ పవర్ఫుల్. మన బైబిల్లో దేవుడు సర్వశక్తి గల దేవుడు. ఆమెన్. హీఈస్ ఆల్ పవర్ఫుల్. నంబర్ 2, ఓమ్నిసియంట్, సర్వంతర్యామి. ఓమ్నిసియంట్ అంటే అర్థం ఏంటి? వాట్ ఈస్ ద డెఫినేషన్ ఆఫ్ ఓమ్నిసియంట్? రైట్ ఇట్ డౌన్. గాడ్ నోస్ ఎవ్రీథింగ్ యాక్చువల్, ఎవ్రీథింగ్ పాసిబుల్, ఆల్ క్రియేచర్స్ పాస్ట్, ప్రెజెంట్ అండ్ ఫ్యూచర్. ఐ రిపీట్, గాడ్ నోస్ ఎవ్రీథింగ్ యాక్చువల్. దేవునికి సమస్తము తెలుసు, అందరి గురించి తెలుసు, పాస్ట్, ప్రజెంట్, ఫ్యూచర్ అన్నీ కూడా దేవునికి తెలుసు. సర్వంతర్యామి అయి ఉన్నాడు దేవుడు. గాడ్ నోస్ ఎవ్రీథింగ్. పాస్టర్, డస్ గాడ్ నో దట్ దే విల్ బి కోవిడ్? ఎస్, గాడ్ నోస్ ఇట్. దేవునికి తెలుసా పాస్టర్ 10 ఇయర్స్ తర్వాత ఏమవుతుంది, తను ఏసయ్య తిరిగి ఎప్పుడు వస్తున్నాడు తెలుసా? తెలుసు. మళ్ళీ పాస్టర్ గారు, ఈ భూమి మీద ఎన్నో బిలియన్స్ ఆఫ్ పీపుల్ ఉన్నారు, మళ్ళీ నా గురించి దేవునికి తెలుసా? దేవునికి మీ గురించి అన్నీ తెలుసు, పాస్ట్, ప్రెజెంట్, ఫ్యూచర్. గాడ్ ఈజ్ ఓమ్నిసియంట్. గాడ్ నోస్ ఎవ్రీథింగ్. గాడ్ నోస్ ద ఫ్యూచర్. గాడ్ క్యాన్ నెవర్ లెర్న్ ఎనీథింగ్. దేవుడు ఏదో నేర్చుకునే అవసరం లేదు. గాడ్ నోస్ ఎవ్రీథింగ్. యూ కెన్నాట్ టీచ్ గాడ్ సంథింగ్, గాడ్ నోస్ ఎవ్రీథింగ్. పాస్టర్ గారు, దేవునికి క్రిప్టో కరెన్సీ గురించి తెలుసా? దేవునికి తెలుసు. పాస్టర్ గారు, దేవునికి మళ్ళీ వ్యాక్సిన్ గురించి తెలుసా? దేవునికి తెలుసు. మళ్ళీ పాస్టర్ గారు, ఈ యెల్లో ఫంగస్ గురించి దేవునికి తెలుసా? దేవునికి యెల్లో, రెడ్, బ్లూ ఇంకా అన్నీ కూడా తెలుసు దేవునికి. దేవుడు ఏదో నేర్చుకునే అవసరం లేదు. గాడ్ నోస్ ఎవ్రీథింగ్. యువర్ పాస్ట్, గాడ్ నోస్ ఇట్. మీరు కొన్ని మర్చిపోయిన దేవుడు, గాడ్ నోస్ ఇట్.
She's such a mighty, such an awesome, such a wonderful God we have. Yenno billions of people unnaru bhoomida, but God knows about you personally. Mee gurinchi telusu, mee nana gurinchi telusu, mee amma gari gurinchi telusu, meeru eppudu puttaro telusu. He knows you. Manam prarthana chesina devudu mana prarthanaku javabistadu, because you are special. You are special. చూడు ఇంత చూడండి, ఇంత మంచి దేవుడు అని మనం తెలుసుకున్నప్పుడు మన విశ్వాసం ఈజీగా పనిచేస్తుంది. ఆ ఫెయిత్ విల్ వర్క్ ఈజీలీ. ఓమ్నిసియంట్ గాడ్ డజంట్ థింక్. దేవుడు ఆలోచించే అవసరం లేదు. ఓ పాల్సన్ ఇలా చెప్పాడు, ఇప్పుడు నేను ఏం చెప్పాలా అని ఆలోచించే అవసరం లేదు. ఇఫ్ గాడ్ ఈస్ థింకింగ్ దట్ మీన్స్ okay, if God thinks, that means he is thinking of something he has never thought of. Devudu den gurinchana aalochistunnadu ante, oh elana ee samasyaku parishkaram elana devudu aalochistunnadu ante dani gurinchi eppudu aalochinchaleinattu devudu. Therefore he comes with something new. ee situation ela edo kottaga cheyalani devudu aalochinche avasaram ledhu. He is all knowing God. మళ్ళీ పాస్టర్ గారు, దేవునికి కోవిడ్ వస్తుందని తెలిసినప్పుడు మళ్ళీ దేవుడు ఎందుకు కార్చి కాపాడలేదు? ఈ భూమిని దేవుడు మానవులకు ఇచ్చారు. గాడ్ గేవ్ దిస్ ఎర్త్ టు అస్. ఇట్ ఈస్ యువర్ జాబ్ అండ్ మై జాబ్ టు ప్రే అండ్ బైండ్ ద వర్క్ ఆఫ్ ద డెవిల్ ఆన్ దిస్ ఎర్త్. బైబిల్లో యేసుక్రీస్తు వారు పునరుద్ధానం అయిన తర్వాత శిష్యులు ఏసయ్య భూమి మీదకి వచ్చి మళ్ళీ దయ్యాన్ని ఎలగొట్టండి ఏసయ్య అని ఎప్పుడు కూడా ప్రార్థన చేయలేదు. ఏసయ్య ఇచ్చిన అధికారాన్ని వాళ్ళు భూమి మీద వాడారు. సో దేవుడు అదే అధికారం మనకిచ్చి ఉన్నారు. చైల్డ్ ఆఫ్ గాడ్, హీ హాస్ గివెన్ పవర్. చాలామంది లార్డ్ హావ్ మర్సీ లార్డ్, ప్రభువా మా ప్రార్థనలు విను ప్రభువా అని ఏడుస్తున్నారు. జాగ్రత్తగా గమనించండి, నథింగ్ రాంగ్ ఇన్ క్రైయింగ్. When you are shouting like that and saying, God have mercy, em cheptunnaru telusa, deva samasyanu chudaleva nuvu, neeku telida nee hrudayam etthama ituvanti katinamaina hrudayam ani cheptunnattlu. Listen to me, child of God. God is more concerned about those people than you are concerned about those people. Manamutti social media meeda post chestam ante pattichukom kuda. నేనున్నానా, బాగున్నానా, తిన్నానా, నా ఫ్యామిలీ ఇదే ఆలోచిస్తాము. బట్ గాడ్ థింక్స్ ఆఫ్ ఎవ్రీ పర్సన్. దెర్ ఇస్ నోబడీ హూ ఇస్ మోర్ మర్సిఫుల్ దెన్ అవర్ గాడ్. సో యూ డోంట్ యాక్ట్ లైక్ యు ఆర్ ద ఓన్లీ మర్సిఫుల్ పర్సన్ అండ్ గాడ్ ఈస్ నాట్ మర్సిఫుల్. స్టాప్ యాక్టింగ్. డోంట్ షౌట్ ఫర్ గాడ్స్ మర్సీ. హీ హాస్ ఆల్రెడీ షోన్ మర్సీ ఓవర్ యువర్ లైఫ్, మై లైఫ్, బై సెండింగ్ జీసస్ క్రైస్ట్. దిస్ ఇస్ టైమ్ నాట్ టు క్రై అవుట్ ఫర్ మర్సీ. దిస్ ఇస్ టైమ్ యాజ్ ద బాడీ ఆఫ్ క్రైస్ట్ టు టేక్ అథారిటీ ఓవర్ ఎవ్రీ వర్క్ ఆఫ్ ద డెవిల్ ఇన్ జీసస్ నేమ్. గాడ్ ఈజ్ నెవర్ కన్ఫ్యూజ్డ్. హో ఎలా ఎలా ముందు ఎర్ర సముద్రము, వెనకాల ఐగుప్తు సైన్యము, ఏం చేయాలా ఏం చేయాలా? తండ్రి మోషే ప్రార్థన చేసి, తండ్రి ఏం చేయాలంటే, ఒక రెండు నిమిషాలు ఆగు, నేను ఆలోచిస్తున్నాను, దేవుడు చెప్పలేదు. గాడ్ నోస్ ద ఎండ్ ఫ్రమ్ ద బిగినింగ్. గాడ్ నోస్ ది ఎండ్ ఫ్రమ్ ద బిగినింగ్. గాడ్ ఈజ్ నాట్ వాకింగ్ అరౌండ్ థింకింగ్ he can get a solution. ho edana ee samasyaku parishkaram ela an devudu ila nadavatledu paralokamlo ela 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 sandeep ila chesadu ela ho amrut ila chesadu ela ho living with church ela an devudu alochinchatledu. God is not thinking. What does God's omniscient means to me? Devudu sarvantaryami aithe నాకేంటి ప్రయోజనం, నాకేంటి? వాట్ డస్ ఇట్ మీన్ టు మీ? ఇట్ మీన్స్ దట్ నథింగ్ ఈజ్ గోయింగ్ టు క్యాచ్ గాడ్ బై సర్ప్రైజ్. మీ జీవితంలో అవుతున్న విషయాలు దేవుడికి ఆశ్చర్యకరంగా ఉండదు. గాడ్ విల్ నాట్ బి సర్ప్రైజ్డ్. హీ హాజ్ ఆల్రెడీ ప్లాన్డ్ అండ్ ప్రొవైడెడ్ ఫర్ మీ అండ్ మై ఫ్యామిలీ త్రూ వాక్ త్రూ ఇట్. ఆమేన్. దాని అర్థం ఏంటంటే, ఆ సమస్య వస్తే దేవుడు ఒక ప్రణాళిక కలిగి ఉన్నాడు, నా పోషణ కలిగి ఉన్నాడు. నేను ఆ సిచ్యువేషన్ నుంచి ఎలా నడుచుకుంటూ ముందుకు వెళ్ళిపోవాలో దేవుడు నాకు ప్రణాళిక కలిగి ఉన్నాడు.
23వ కీర్తనలో ఏం రాయబడిందంటే నేను గాఢంధకార లోయపులో సంచరిస్తుండగా ఏదో ఐ వాక్ త్రూ ద వాలీ ఆఫ్ షాడో ఆఫ్ దట్ ద లార్డ్ ఇస్ విత్ మీ యు వాక్ త్రూ ద సిచ్యువేషన్ యు డోంట్ స్టే ఇన్ ద సిచ్యువేషన్ జాగ్రత్త గమనించండి మోస్ట్ ఆఫ్ అస్ బ్లేమ్ అదర్స్ ఫర్ అ సిచ్యువేషన్ మేబీ యు ఆర్ ఇన్ అ సిచ్యువేషన్ బికాస్ ఆఫ్ సంబడీ బట్ డోంట్ స్టే దేర్ స్టేయింగ్ దేర్ ఈజ్ యువర్ చాయిస్ Rise up and live the life of God. Chudam ikkada yobu devudu yobu tho maatladutunappudu em antaru chuddamandi yobu grandhamu job 38 God is omniscient. God has every solution for every problem in your life. Job 38 verse 1 to 6 modati 6 vachanalu chadutanandi. Then the Lord answered Job of the whirlwind and said, Who is this who darkens counsel by words without knowledge? Now prepare yourself like a man. Devudu yobu antunadu ippudu nu naaku samadhanam ivaniki ready ga ani cheptunadu. Okay na yobu anekamaina complaints istadu devuniki nu ekkada tanri nu enti ani adiginappudu devudu ayanatho maatladutu antunaru I will question you and you shall answer me. Devudu yobuku prashne istunnaru ippudu devudu antunadu nenu prashne istanu neeku samadhanam unte neeku answer unte naaku answer cheyi antunaru Where were you when I laid the foundations of the earth? Tell me if you have understanding. Who determined its measurements? Surely you know, or who stretched the line upon it? To what were its foundations fastened? Or who laid its cornerstone? అప్పుడు యెహోవా సుడిగాలలో నుండి ఇలాగున యోబును ప్రతిదర్మ ఇచ్చెను. జ్ఞానములేని మాటలు చెప్పి ఆలోచనను చెరుపొచ్చిన వీడెవడు? పౌరుషము తెచ్చుకొని నీ నడుము బిగించుకొనుము. నేను నీకు ప్రశ్న వేయుదును నువ్వు దానికి నాకు తెలియజెప్పు నేను భూమికి పునాదులు వేసినప్పుడు నువ్వు వెక్కడుంటివి నీవు వివేకం కలిగి ఉన్నడలా చెప్పుము నీకు తెలిసిన ఎడల దానికి పరిమాణము నియమించిన వాడెవడు చెప్పుము దాని మీద పరిమాణం కొల వేసిన వాడెవడు చెప్పుము దాని స్తంభము పాదులు దేనితో కట్టబడినవో చెప్పుము సీ హౌ గాడ్ బిగిన్స్ టు క్వశ్చన్ జోబ్ మీరు అనొచ్చు పాస్టర్ దిస్ ఇస్ ద టఫెస్ట్ క్వశ్చన్ God has answer for any question. Any question. Any question. Dinosaurs undena, God has the answer. Kada Yobu tho devudu prashnistunnaru. Where were you when the foundations of the earth were laid, Job? Where were you? Alage 16 varsham chadudaman chudandi devudu em antunnaru. Have you entered the springs of the sea or have you walked through walked in search of the depths? Have the gates of death been revealed to you? Or have you seen the doors of shadow of death? Have you comprehended the breadth of the earth? Tell me if you know all this. Where is the way to the dwelling of light and darkness? Where is its place? That you may take it to its territory, that you may know the paths to its home. Do you know it because you were born then, or because the number of the days is great? Have you entered the treasury of snow? Or have you seen the treasury of hay? Which I have reserved for the time of trouble, for the day of battle and war. And by what way is light diffused? Or the east wind or scatters over the earth? సముద్రము ఊటలోనికి నీవు చొచ్చితివా మహాసముద్రము అడుగున నీవు సంచరించితివా మరణ ద్వారమును నీవు తెరబడిన మరంధకార ద్వారములను నీవు చూచితివా భూమి వైశాల్యత ఎంత నీవు గ్రహించితివా నీకేమైనా తెలిసినలా చెప్పుము వెలుగు నివసించు చోటున పోవు మార్గం ఏది చీకటి అని దాను ఉనికి పట్టు ఏది దాని సరిహద్దునకు నీవు వెలుగును కొనిపోదువా దాని గృహమునకు పోవు త్రోవులను వెరుగుదువా ఇదంతే నీకు తెలిసి ఉన్నది కదా నీవు బహువృద్ధుడువు నీకు అప్పటికీ పుట్టి ఉంటివి గాడ్ రివీల్స్ హిస్ విజ్డమ్ టు జోబ్ యోబుకు అంటున్నాడు సముద్రపు లోతు తెలుసా నీకు దేవునికి తెలుసు దేవునికి అంతా తెలుసు దేవుడు అంటున్నారు డి యు నో వేర్ ఐ స్టాక్ స్నో నేను మంచుని స్నోని ఎక్కడ స్టాక్ చేస్తానని చెప్తాడు తెలుసా దేవుడు సి హౌ వాస్ట్ ఈజ్ అవర్ గాడ్ ఆయన జ్ఞానం ఎటువంటి జ్ఞానము చూసారా ఆయన సర్వాంతర్యామి మీ జీవితంలో వెళ్తున్న ప్రతి పరిస్థితి ఆయనకి తెలుసు ఆమెన్ మీరు ప్రార్థన చేసినా ప్రార్థన చేయకపోయినా మీ పరిస్థితి ఏంటో దేవునికి తెలుసు మీరు చెప్పినా చెప్పకపోయినా దేవునికి మీ పరిస్థితి తెలుసు
and he has already planned a way out for you to walk out of that situation. Amen. God is omnipotent, all powerful. God is omniscient, all knowing. మూడో విషయం దీంతో ముగించుకుందామండి ఈ రోజు. Omnipresent. దేవుడు, దేవుని సన్నిధి అన్ని చోట్ల ఉన్నాయి. He is present everywhere. What is omnipresent? Omnipresent అంటే ఏంటి? He is fully present in all places at all times. Fully present. దేవుడు, ఫర్ ఎగ్జాంపుల్, ఇక్కడి నుంచి ఒక ప్లేస్కి ప్రయాణం చేసే అవసరం లేదు. దేవుడు ఇక్కడ ఎలా ఉన్నారో అమెరికాలో కూడా దేవుడు అలాగే ఉన్నారు. God does not have to travel from one place to another place. God is omnipresent. God is fully present in all places at all times. దేవుని సన్నిధి బోరింగ్ చర్చ్లో ఉంది, ఎక్సైటింగ్ చర్చ్లో దేవుడు ఉన్నారు. ఆమేన్. బోరింగ్ చర్చ్లో దేవుడు ఉన్నారు. దేవుడు బోరింగ్ లేదు. మనుషులు బోరింగ్గా రెస్పాండ్ కాకుండా, ఆమేన్ హల్లెలూయా కాకుండా, దే ఆర్ వెరీ కోల్డ్. అక్కడ దేవుడు ఉన్నారు. ఇద్దరు మంది, ఇద్దరున్న సంఘంలో దేవుడు ఉన్నారు. 20,000 మంది జనాలున్న చర్చిలో దేవుడు ఉన్నారు. గాడ్ ఈజ్ ఫుల్లీ ప్రెజెంట్ ఎవ్రీవేర్. ప్రెజెంట్ మీన్స్ క్లోజర్. రైట్ నౌ గాడ్ ఈజ్ విత్ యూ. God is everywhere. There is nowhere God cannot go. Pastor, devudu aa chotu kelaledu, devudu ee chotu kelaledu, devudu anni chotullo devudu unnadu. God is present everywhere. Manam prarthana cheyichundaga devudu sannidhi mana madhyalo undi. Meeru hospital lo unna devudu sannidhi meetho undi. Ayana unnadu mantho. Omni present. God doesn't travel. God is above preceding. God is beneath all sustaining. God is outside of all embracing. God is inside of me. God is outside of me. Devudu anni chotulo unnadu. Aa devuni aaradhisthunnam. Ee roju meer online chustunnaru. దేవుని సన్నిధి మీ ఇంట్లో ఉంది. ఇక్కడైతే ఇలా దేవుని సన్నిధి ఉందో, మీ ఇంట్లో కూడా దేవుని సన్నిధి ఉన్నది. ఆమేన్. సెకండ్ క్రానికల్స్ చాప్టర్ 2:6, 2వ దినవృత్తాంతములు 2వ అధ్యాయము 6వ వచనం. వీఆర్ టాకింగ్ అబౌట్ గాడ్ ఈజ్ ఓమ్నీ, గాడ్ ఈజ్ ఓమ్నిపొటెంట్, గాడ్ ఈజ్ ఓమ్నిసియంట్, అండ్ గాడ్ ఈజ్ ఓమ్ని ప్రెజెంట్. బట్ హూ ఈజ్ ఏబుల్ టు బిల్డ్ హిమ్ అ టెంపుల్ సిన్స్ హెవెన్ అండ్ ద హెవెన్ ఆఫ్ హెవెన్స్ కెనాట్ కంటైన్ హిమ్. Who am I then that I should build him a temple except to burn sacrifice before him? Akashamulanu mahakashamulanu ayanu pattajalu ayanaku mandiramunu kattinchutaku chalana varevudu ayana sannidhini ayanaku mandiramunu kattinchutakainanu nene matram pudravadanu. The universe cannot contain God. Mars lo ela undo devuniki telusu, Jupiter lo ela undo devuniki telusu. ఇప్పుడు కొందరు అంటున్నారు మార్స్ మీద లైఫ్ ఉంది, అక్కడ జనాలు వెళ్ళి జీవించవచ్చు అంటున్నారు. జాగ్రత్తగా గమనించండి, అర్త్ మీద లైఫ్ ఉంది కాబట్టి ఏసే అర్త్ మీదకే వచ్చారు. మార్స్ మీద లైఫ్ ఉంటే దేవుడు అక్కడ కూడా ఏసేను పంపిస్తుండే. దేర్ ఇస్ లైఫ్ ఆన్ అర్త్, దట్స్ వై గాడ్ సెంట్ జీసస్ ఆన్ ది అర్త్. గాడ్స్ ప్రెజెన్స్ ఇస్ ఎవ్రీవేర్. ఫర్ ఎగ్జాంపుల్, జాగ్రత్తగా గమనించండి, ఇఫ్ యూ టేక్ అ బకెట్, ఒక బకెట్ తీసుకొని ఓషన్లో వేశారనుకోండి, ద ఓషన్ ఇస్ ఇన్ ద బకెట్. ఓషన్ నీళ్ళు ఆ బకెట్లో ఉంది. కానీ నిజంగా చూస్తే ఆ బకెట్ ఓషన్లో ఉంది. సో అర్త్ ఏదైతే ఉందో, దేవుని సన్నిధిలో ఆ అర్త్ ఉంది. ఆ ఓషన్ ఎంత పెద్ద యూనివర్స్ ఉందో, అర్త్ ఒక చిన్న బకెట్ లాంటిది. అర్తే బకెట్ అంటే మనం ఇంకా ఎలా ఉన్నాం ఆలోచించండి. కానీ దేవుడు మనను అలాగున్నా దేవుడు మనను ప్రేమిస్తూ ఉన్నాడు. గాడ్ హోల్డ్స్ ద యూనివర్స్. ఇఫ్ యు వేర్ టెంప్టెడ్ టు సిన్ అండ్ గాడ్ సేస్ ఐఎమ్ అబౌట్ టు షో అప్, వుడ్ యు డూ ఇట్? మీరు శోధించబడ్డారు. ఫర్ ఎగ్జాంపుల్,
నీకు పాపం చేయాలనుంది. దేవుడు అన్నాడు అనుకో, నా నువ్వు పాపం చేస్తా చేసుకో, నేను ఇక్కడే ఉన్నాను, చేసి చూస్తే ఎలా చేస్తామంటే చేస్తామా? చేయము. సో లివ్ నోయింగ్ దట్ గాడ్స్ ప్రెజెన్స్ ఇస్ ఆల్వేస్ విత్ యూ. లెట్స్ టర్న్ అవర్ బైబిల్స్ టు సామ్ 139. 139 కీర్తనకు వెళ్దామండి. మొదటి 6 వచనాలు చదువుకుందాం. ఫస్ట్, ఓ లార్డ్ యూ హ్యావ్ సర్చ్డ్ మీ అండ్ నోన్ మీ. You know my sitting down and my rising up. You understand my thoughts afar off. You comprehend my path and my lying down. You are acquainted with all my ways. For there is not a word of my tongue, but behold, O Lord, you know it altogether. You have etched me behind and before and laid your hand upon me. Such knowledge is wonderful for me. It is high. I cannot contain it. First 6 verses talk about God is omniscient. Devudu sarvantaryami ani modati 6 vachanalu manamu chusukundam. Dan tarvata next 6 verses I request Brother Paulson to read from verse 6 to 12. Itti telivi naaku minchinadi adi agochoramu naaku ani naaku annadu. Verse 6 to 12, brother. Yeah. నీ ఆత్మ యుద్ధ నుండి నేను ఎక్కడికి పోదును, నీ సన్నిధి నుండి నేను ఎక్కడికి పారిపోదును. నేను ఆకాశం ఎక్కినను, నీవు అక్కడ ఉన్నావు. నేను పాతాల ముందు పండుకొని నా, నీవు అక్కడ ఉన్నావు. నేను వేగువ రెక్కలు కట్టుకొని సముద్ర దిగంతంలో నివసించుచున్నాను. అక్కడ నీ చేయి నన్ను నడిపించును, నీ కుడి చేయి నన్ను పట్టుకొనను. అంధకారం నన్ను మరుగు చేయును, నాకు కలుగు వెలుగు రాత్రి వలె ఉండును అని నేను అనుకునేడలా చీకటి అయిన నీకు చీకటి కాకపోవును. రాత్రి పగటి వలె నీకు వెలుగుగా ఉండును, చీకటి వెలుగును నీకు ఏకరీతిగా ఉన్నవి. లిసన్ టు మీ, దిస్ 6 వర్సెస్ టాక్ అబౌట్ గాడ్ ఇస్ ఓమ్నీ ప్రెజెంట్. దేవుడు అన్ని ఇక్కడ చూడండి, ఈ వచనం ఏం రాబడిన వర్స్ 11, షోర్లీ ద డార్క్నెస్ షాల్ ఫాల్ ఆన్ మీ, ఈవెన్ ద నైట్ షాల్ బీ లైట్ అబౌట్ మీ. ఇన్స్టెడ్ ద డార్క్నెస్ షాల్ నాట్ హైడ్ ఫ్రమ్ యూ, బట్ ద నైట్ షైన్స్ యాజ్ అ డే. ఏమంటున్నారంటే ఇక్కడ రాత్రి కూడా దేవునికి ఉదయం లాగానే ఉంటుందంట. See, God is present everywhere. Such an amazing, amazing God we have. God is all-powerful. God is all-present. How could God be close and far? Pastor Garu, Devudu deggara duramga naato degga kon role Devudu deggara ga unnadu anipistadi, kon sel kon role Devudu chaala duramga unnadu anipistadi. Ela Pastor Garu? It's not distance that separates us, but dissimilarities that makes us feel we are far from God. It is not distance that separates us. Dissimilarities ante iddaru oke page meeda lekapothe devudu ikkadiki veldam ante aa nenu itu veltanu ante appude you don't feel the presence of God. God says let's go this side, meeru atu vaipu velthe then you will feel the presence of God. God is present everywhere. There are 3 types of presence of God. Listen to me very carefully. Moodu rakamaina devuni sannidhi unnadi. Moodu rakamaina jartha gamaninchadu. Modatidi omnipresence of God. Devuni sannidhi anni chotullo anni samayallo unnadi. Amen. Rondodi inward presence. Yesu Kristuni nammina prati vyakti lopata దేవుని సన్నిధి ఉన్నది. ఆమేన్. మూడో సన్నిధి ఏంటంటే మానిఫెస్టెడ్ ప్రెజెన్స్, బయలుపరచబడిన దేవుని సన్నిధి. లెట్స్ టాక్ అబౌట్ ద మానిఫెస్ట్ ప్రెజెన్స్ ఆఫ్ గాడ్. దాని అర్థం ఏంటంటే దేవుని సన్నిధిలో దేవుడు అక్కడ ఉన్నట్టు రుజువు చూపిస్తూ అద్భుతాలు చేయడము ఈజ్ మానిఫెస్ట్ ప్రెజెన్స్. ఫర్ ఎగ్జాంపుల్, నేను చెప్పాను అనుకోండి, ఈరోజు మన సంఘంలో ఈరోజు ఒక బిలియనేర్ ఉన్నారు. మన సంఘంలో ఇక్కడ బిలియనేర్ కోటీశ్వరుడు ఉన్నాడు. ఆయన ఆస్తి విలువ 5,000 కోట్లు. అందరూ క్లాప్ కొడతారు. ఓకే, దట్ ఈస్ ఓమ్నిప్రెజెంట్. బ్రదర్ మీరు నిలబడండి, ఆయన నిలబడతాడు. ఆయన దట్ ఈస్ కాల్డ్ ఇన్వర్డ్ ప్రెజెన్స్. అందరూ ఆయన చూసి చప్పట్లు కొడతారు. ఎస్ ఎస్, ఓ బిలియనర్ వచ్చారు మా చర్చికి, బిలియనర్ వచ్చారు. ఓ ఆయన ముందు 4 కార్లు, ఆయన వెనుక 4 కార్లు, ఆయన బయటికి వెళ్ళేటప్పుడు ఓ క్లాప్ కొడతారు. మానిఫెస్ట్ ప్రెజెన్స్ అంటే ఆ బిలియనర్ లేచి నిలబడి
ఈరోజు చర్చికి వచ్చిన అందరికీ నేను 50 లక్షలు ఇస్తాను అంటారు అనుకోండి. దట్ ఈస్ మేనిఫెస్ట్ ప్రెజెన్స్. హీఈస్ మేకింగ్ హిస్ ప్రెజెన్స్ ఓకే మేనిఫెస్టెడ్. సో మేనిఫెస్ట్ దేవుని ప్రత్యేకమైన సన్నిధి గురించి ప్రార్థన చేయడం అంటే, ప్రభువా మీరు మా మధ్యలో ఉండి అద్భుతాలు చేయండి, మీరు ఉన్నారని రుజువు చూపించండి. ఆ బిలియనర్, ఆ కోటీశ్వరుడు ఆయన ఉన్నాడని రుజువు ఎలా చూపిస్తున్నాడంటే, ఈరోజు ఎవరైతే సంఘానికి వచ్చారో మీ అందరికీ వెళ్ళేటప్పుడు 50,000 ఇస్తున్నాము అని ఎలా అయితే రుజువు చూపిస్తున్నాడో, దేవుడు కూడా అలా రుజువు చూపించే దేవుడు. చైల్డ్ ఆఫ్ గాడ్, దట్ ఈస్ మేనిఫెస్ట్ ప్రెజెన్స్. How can I get to place of worship, of fellowship with God? Devunito aa sambandham ela kaligi undochu? God became man and redeemed us. Devudu manavudai mananu vimochinchi aina character ni aina nature ni manalopu implant chesadu devudu. Ade rayabadundi 2 Petru rasina 2 patrika 1st adhyayam 4th vachanam, 2nd Peter chapter 1 verse 4. By which have been given to us exceeding great and precious promises, that through those we may be partakers of the divine nature, having escaped the corruption that is in the world through lust. Aa mahima gunatishyamunu batti aina manaku amoolyamulanu atithakumulanu aina vaagdanamulanu angrahinchunnadu. Durasa ansarinchata valla lokamanduna brashtatvamu ee vaagdanamu moolamga meer tappinchukoni దేవ స్వభావం నందు పాలివారగినట్లు వాటిని అనుగ్రహించను. మంచిన, ఇట్ వాజ్ బై గ్రేస్ దట్ ద నేచర్ హ్యాస్ బిన్ ఇంప్లాంటెడ్ ఇన్ అస్. దేవుని కృపను బట్టి అపవాది నేచర్ని తీసేసి దేవుని గుణశీలత, దేవుని నేచర్ని దేవుడు మనలో ఇంప్లాంట్ చేశారు. సిన్ బ్రేక్స్ ఆ ఫెలోషిప్ బట్ నాట్ ఆ రిలేషన్షిప్. సిన్ టు మీ వెరీ కేర్ఫుల్. సిన్ బ్రేక్స్ ఆ ఫెలోషిప్ but not our relationship. We are still sons and daughters of God. Right? Listen to me very carefully. Sometimes when we fight with someone, evarto fight chesam ankonde, godo padam ankonde, oke room lo untam vaalto, bike lo bike meeda kuchon untam vaalto, car lo kuchon untam vaalam, mana pakkane kuchon untam untaru, kan vaalto fight chesthe vaalaki manaki madhyalo ento distance, dooram anipistadi. ఎందుకు? బికాస్ ఆఫ్ ఫైట్. మీ బ్రదర్తో ఫైట్ చేస్తే గొడవ పడితే ఆయనతో ఎంతో డిస్టెంట్ అనిపిస్తారు, బట్ స్టిల్ ఈజ్ యువర్ బ్రదర్. సిన్ విల్ రాబ్ యువర్ ఫెలోషిప్, బట్ యు ఆర్ స్టిల్ ఇన్ రిలేషన్షిప్ విత్ గాడ్. లిసన్ టు మీ, రైట్ దిస్ డౌన్. ద ల్యాక్ ఆఫ్ మేనిఫెస్ట్ ప్రెజెన్స్ ఆఫ్ గాడ్ మేక్స్ హెల్ హెల్. Manifest presence of God in heaven makes heaven heaven. Devuni pratyeka sannidhi parlokanni parlokamuga chestadi. Child of God, our God is all powerful, all knowing and all present. What does it mean? Let me wrap it up by saying this. God not only knows all, but he knows me personally. Devuniki samastamu telavadame kaakunda devuniki naa gurinchi telusu. He is not just powerful, but he works in and through me. Devudu shaktimantudu e kaakunda aina shakti dwara naa jeevithamlo naa dwara pani chestunnaru. God is not only present everywhere, God is present in me and around me. సో మన జీవితం ఎలా జీవించాలంటే, దేవాని సన్నిధి నాతో ఉన్నది, ఏ అపవాది క్రియలు నాకు తాకలేదు, ఏ అపాయము నా ఏ తేగులు నా గూడారము సమీపించదు. చైల్డ్ ఆఫ్ గాడ్, గాడ్ ఈజ్ లవింగ్, గాడ్ ఈజ్ గుడ్, గాడ్ ఈజ్ ఓమ్ని ప్రెజెంట్, ఓమ్ని సియంట్ అండ్ ఓమ్ని పొటెంట్. అంత గొప్ప దేవుడు మనను ప్రేమించి ఉన్నాడు. మీరు అనుకుండొచ్చు, పాస్టర్ ఐఎమ్ యూజ్లెస్, I am not worthy. Deni kosamu kuda nenu asalu I am not worthy pastor. Jartha gamaninchandi, devuni drushtilo manam enta viluvaina varam ante devuniki chaala viluvainadi mana kosam icharu. You are so valuable that God gave the most valuable
for you, that is Jesus Christ, child of God. Our God is all present, all knowing and all powerful. Sarva shakti gala devudu mana devudu. Our God is not a Mickey Mouse God. By the blast of his nostrils, the Red Sea was parted. Wow. Anta goppa devudu mana devudu. Amen. Whatever you are going through, God is not the reason. God is not the problem. God is the solution for every problem. దేవుడు మీతో మాట్లాడుతూ ఉన్నాడు. దేవుని స్వరాన్ని మీరు వినండి. ఆమెన్. అందరం కూడా కళ్ళు మూసుకొని తలలోంచి ప్రార్థన చేసుకుందాం. ఈ సమయంలో ప్రభు బలలో పాదాలు పొందుకుందాం మనం. లెట్స్ టేక్ పార్ట్ ఇన్ ద కమ్యూనియన్ దిస్ మార్నింగ్. ప్రైజ్ ద లార్డ్. లెట్స్ గెట్ రెడీ విత్ ద కమ్యూనియన్. మనం అందరం కూడా ప్రభు బలలో పాలు పొందుకుందాం, ప్రార్థన చేద్దాం, దేవునికి వందనాలు చెల్లిద్దాం. యు ఆర్ వర్త్ వర్ది. You are valuable in the sight of God. Amen. Pradhan cheskundam. Thank you, Jesus. Andaram kuda ese shariranni etti pattukoni pradhan cheddam. Paralokamandunna maa tanri niki veladi vandanam chellistunnam. Sarva shakti gala deva, maa nimittamu nee kumarudaina Yesu Kristuni maa kosam pampichinanduku stotram. Thank you for sending Jesus to die for our sins on in our place. Took our sickness, took our shame, so that we could be your children. Father, we thank you for the body of Jesus. We were healed by the stripes of Jesus. In Jesus' name, amen. Father, you said, do this in remembrance of me. Jesus, you said, do this in remembrance of you. So Father, in Jesus' name, we remember everything Jesus has done for us. We were healed, we were delivered from the power of darkness, and we have a covenant through the blood of Jesus. Yesu Christu raktamu cheta maaku sarvashaktigala devunito nibandhana unnadi. Niku vandanalu chellistu ee koddi prarthana Yesu naamamlo prarthana chestunnam tanri. Amen. Praise the Lord. Hope and trust that you were blessed by the word of God. At this time, let's return our tithes and offerings. Let's worship God with our tithes and offerings and worship God. Jartha gamaninchandi. The way we operate in finances is by faith. Viswasamuto manamo dabbu vishayamlo kuda viswasamu chetha nadavala. If you trust God, you will hear from God and do what God tells you to do regarding finances. Bible lo ekkada kuda లేమికి అవార్డు దొరకదు. భూమి మీద ఎవరు కూడా నువ్వు లేమిలో జీవిస్తే అవార్డు ఇవ్వరు. మనం దీవించబడి అనేకులకు ఆశీర్వాద కరం ఉంటేనే అవార్డు ఇస్తారు. దెర్ ఈస్ నో అవార్డ్ ఫర్ సఫరింగ్. యు ఆర్ నాట్ కాల్డ్ ఫర్ సఫరింగ్. యు ఆర్ కాల్డ్ టు బి సక్సెస్ఫుల్ బికాజ్ యు లివ్ ఇన్ ద లైఫ్ ఆఫ్ జీసస్. జీసస్ ఫర్ సక్సెస్ఫుల్ బికాజ్ హీ లేడ్ హిస్ లైఫ్ ఫర్ అదర్స్. చైల్డ్ ఆఫ్ గాడ్, ఐ వాంట్ యూ టు బి బ్లెస్డ్. When you return your tithes and offerings, mana kanukala dashabhagam devudu samarpistunnaga, devudu divistadu, manam anekulaku aashirvada karam undam. Amen. Let's get ready with our tithes and offerings. Let's pray and let's give mana kanukala gurinchi nimittamu prarthana chesi pro mali ee service ni muginchukundam. Paralokamandunna maa tandri niki velaadi vandanam chellistunnam prabhu. Nee rajyamlo kanukalu dashabhaga mali vittutundaga samruddhini dayacheyandi tandri. ప్రతి లేమిని ఏసునామను కొట్టివేస్తున్నాం ప్రభువ. ఆకాశ పక్షులను ప్రభువ మీరు సమకూర్చే దేవుడవు తండ్రి. మేము పక్షుల కన్నా ఎంతో విలువైన వారం తండ్రి. నీ కుమారుడైన యేసుక్రీస్తునే మాకిచ్చారు. సో ప్రభువ, దీవించి ఆశీర్వదించండి. మేము ప్రతి అప్పుని కొట్టివేయండి, ప్రతి లోన్ని కొట్టివేయండి. మేము అనేకులకు ఆశీర్వాదకరం గుండకు సహాయం దయచేయండి. నీకు వేలాది వందనం చెల్లిస్తున్నాం ప్రభువ. ఎవరైతే ఆన్లైన్లో ఈ ప్రోగ్రామ్ చూసి ఉన్నారో నీ బిడ్డలను దీవించండి, ఆశీర్వదించండి. దట్ యువర్ గ్లోరీ షైన్ ఆన్ దే ఫేస్ లార్డ్. లెట్ యువర్ గ్రేస్ రెయిన్ ఇన్ దే లైఫ్ లార్డ్. ఐ ప్రే దట్ దే వుడ్ రెయిన్ యాజ్ కింగ్స్ ఆన్ ది ఎర్త్. దిస్ ఈస్ ద ఇయర్ ఆఫ్ అబండెంట్ ఇంక్రీస్ ప్రభు. అత్యధిక సమృద్ధి కలిగిన సంవత్సరము మా సంఘంలో దీవించి ఆశీర్వదించండి. లెట్ దే బి అబండెన్స్ ఇన్ ఆర్ చర్చ్ లార్డ్. నీకు వేలాది వందనాలు చెల్లిస్తూ సంఘాన్ని సంఘస్థులను న్యస్తంలో అప్పగిస్తూ దీవించి ఆశ్రవదించమని కొద్ది ప్రార్థన నజరేడని యేసుక్రీస్తు నామంలో అడిగి వేడుకుంటున్నాము తండ్రి. ఆమేన్. మన పరమ తండ్రి అయిన దేవుని ప్రేమ,
పునరుద్ధరణమైన యేసుక్రీస్తు కృప పరిశుద్ధాత్మ అన్యోన్య సహవాసం మనందరితో సదాకాలముండును గాక. ఆమేన్ ఆమేన్ ఆమేన్. దేవుని మిమ్మల్ని దీవించును గాక. వెనస్డే రోజు వి హ్యావ్ ప్రేయర్ మీటింగ్ ఫ్రమ్ 7 to 7:40. ప్రతి వెనస్డే అడల్ట్స్ కోసము జూమ్ మీటింగ్ ఉంది. దయచేసి విశ్వాసం గురించి, దేవుని గుణశీలత గురించి కొన్ని ప్రాముఖ్యమైన విషయాలు నేర్చుకుంటున్నాము. మీరందరూ కూడా జాయిన్ కావాలని కోరుచున్నాము. ద డీటెయిల్స్ విల్ బీ ఆన్ ద స్క్రీన్. ప్లీజ్ జాయిన్ అస్ వెనస్డే, ఎవ్రీ వెనస్డే ఫ్రమ్ 7 to 7:40 ఆన్ జూమ్. థ్యాంక్ యూ అండ్ గాడ్ బ్లెస్ యూ.